បាទសួស្តីអ្នកទាំងអស់គ្នាវិលជួបខ្ញុំសារជាថ្មីម្ដងទៀតជាមួយនឹងវីដេអូថ្មីហើយវីដេអូនេះផងដែរគឺខ្ញុំនឹងបាទនិយាយរៀបរាប់កដូជានិទានឡើងវិញនៅរឿងរ៉ាវមួយដែលខ្ញុំទទួលបានពីអ្នកមីងសានដល់អ្នកមីងសាននោះគឺគាត់ជាអ្នកបាទម៉ាន់ស្វាយបាទគាត់ជាអ្នកម៉ាន់ស្វាយដើម្បីយកទៅលក់បាទបន្តនៅខាងក្រុងភ្នំពេញដោយអ្នកមីងសានគាត់តែងតែបាទដើរម៉ាន់ស្វាយគេហ្នឹងនៅតាមភូមិតាមស្រុកដែលសម្បូរស្វាយរួចគាត់ធ្វើការដឹកជញ្ជូនទៅទីក្រុងភ្នំពេញដើម្បីយកទៅលក់តក៏ដូចជាបោះអោយម៉ូយផ្សេងផ្សេងនៅក្នុងទីក្រុងភ្នំពេញផងដែរបាទនិយាយដល់រឿងរ៉ាវបាទរឿងរ៉ាវមួយដែលអ្នកមីងសានគាត់បានចែករំលែកមកកាន់ខ្ញុំនោះគឺជារឿងដែលកើតឡើងបាទ5ទៅ6ឆ្នាំមុនដោយ5 6ឆ្នាំមុនហ្នឹងគាត់បានទៅម៉ៅបាទគាត់បានទៅម៉ៅស្វាយគេនៅខាងព្រែកសឹងបាទខាងព្រែកសឹងខេត្តកណ្ដាលបាទនិយាយទៅគឺម្ដុំហ្នឹងគឺខ្ញុំមិនសូវជាស្គាល់អីទេបាទគ្រាន់តែដឹងថានៅខេត្តកណ្ដាលតាមអ្វីថាអ្នកមីងសានគាត់បានប្រាប់បាទអ្នកមីងសានគាត់បានបន្តទៀតថាគាត់តែងតែបាទដើរមកស្វាយគេនៅម្ដុំខេត្តកណ្ដាលរសារនៅម្ដុំខេត្តកណ្ដាលនេះបាទប្រជាជនក៏ដូចជាបងប្អូនអ្នកភូមិគាត់តែងតែដើរស្វាយតែដើរស្វាយហ្នឹងព្រោះអីស្វាយទទួលបានតម្លៃបាទសមរម្យផងដែរអញ្ចឹងហើយបានជាអ្នកភូមិអ្នកស្រុកនោះគាត់តែងតែដើរស្វាយហើយស្វាយនេះគឺសម្បូរផងដែរអ្នកមីងសានគាត់បានបន្តថានៅពេលនោះតាមអ្វីដែលគាត់ចាំបានគាត់បានបាទទៅម៉ៅបាទទៅម៉ៅស្វាយមួយចំការនៅបាទខាងលិចបាទខាងលិចមាត់ទន្លេបាទលិចមាត់ទន្លេខាងលិចមាត់ទន្លេណាអ្នកនរគ្នាគឺនៅច្រាំងទន្លេខាងលិចបាទអញ្ចឹងពេលដែលគាត់ធ្វើការមើលបាទមើលស្វាយគ្រប់ជ្រុងជ្រោយហើយគាត់ធ្វើការប៉ាន់តម្លៃទៅក្នុងចិត្តរបស់គាត់ថាគួរឲ្យម្ចាស់គេប៉ុន្មានបាទឲ្យម្ចាស់គេប៉ុន្មានតែគាត់អាចចូលទៅលក់តទៅបានផលចំណេញពេលនោះអ្នកមីងសានគាត់បានបាទធ្វើការនិយាយជាមួយនឹងម្ចាស់បាទធ្វើការនិយាយជាមួយនឹងម្ចាស់អំពីតម្លៃដែលសមស្របបាទពីតម្លៃដែលសមស្របបន្ទាប់ពីនោះមកគាត់ក៏បានបាទណាត់ថ្ងៃទៅបេះស្វាយនោះតែម្ដងដោយទៅបេះស្វាយនោះគាត់បាទមានចំនួន3នាក់បាទទី1នោះគឺតកងឡានបាទតកងឡាននោះគឺគាត់អ្នកដឹកបាទគាត់ដឹកណាហើយជាមួយនឹងមីសានហើយជាមួយនឹងក្មួយរបស់គាត់ម្នាក់ទៀតតែជាអ្នកជួយបេះស្វាយតាមអ្វីដែលមីងសានគាត់រំលឹកបាទតាមអ្វីដែលមីងសានគាត់រំលឹកគាត់ថាពេលដែលគាត់ចាប់ផ្ដើមបេះស្វាយនោះគឺបេះខ្ទង់បាទម៉ៅ2ខ្ទង់ម៉ៅ2គឺចាប់ផ្ដើមបេះបាទអញ្ចឹងគាត់ចាប់ផ្ដើមបេះហ្នឹងបានប្រហែលជាកន្លះទ្រូងឡានបាទបេះប្រហែលជាកន្លះទ្រូងឡាននៅសល់ប្រហែលជាពាក់កណ្ដាលទៀតបាទនៅសារប្រហែលជាពាក់កណ្ដាលទៀតក្មួយរបស់គាត់ព្រមទាំងតកងឡានរបស់គាត់ព្រមទាំងអ្នកមីងសានផងដែរបានចែកបាទកន្លែងគ្នាបេះបាទបានចែកកន្លែងគ្នាបេះអញ្ចឹងបាទបេះម្ដាយម្នាក់អញ្ចឹងទៅបាទបេះម្ដាយម្នាក់បន្ទាប់ពីបេះរួចរាល់ហើយទៅគាត់ធ្វើការជិះជួញឆ្វាយរបស់គាត់ចូលទៅក្នុងឡានបាទមីងសាន
บบมีแฟนก็บานในเย่บต่อทาไปแต่ไปนั่งคือเมาประหารเฉียบแปรมเฮยบาดเมาประหารแปรมเฮยดาวซาสไฟต้องมีปลายจะเฮิร์ตมาไอ้บาดเนี่ยเซนเซนนึกว่ากับแบบเนี่ยดามเซนเซนตื้อไอ้เนี่ยมิ้งก็วัดก็ทุกการแบบเนี่ยดามสไฟมวยบาดริมถมบาดแต่เป็นสลักจะเฮิร์ตอันปลายก็เรียกจะเฮิร์ตของได้ไอ้ปลายนั่นคือปลายเรื่องแหละแหละแหละไปแหละกล่องสลักแหละดอกนี้จังแบตเต้บ่าแบตเต้คือบ่ากระถางอ๋อปันท้ายไปได้มือเต้บ่าไปได้แหละกล่องสลักถวยกวาดนักแบมาดองหายมาดองทีบ่าแบมาดองหายมาดองทีให้กวาดกบานดาวมือบ่าไปกล่องบ่าดาวมือไปจมเพียงดำใบย่อยดังท้าสายลูกคืออ๋อคือกันเลยบาดไฟนั่งอ๋อหรือคือกันเลยเด็กมินแซนกดบานรีบรอบบาดกดบานรีบรอบกดแท้ปีเด็กกดถือการแบกบาดปีเด็กกดถือการแบกสตูดายรุ่ยรอดหายกดก่อนมันตอนออกจัดกดบานดาวเตยขังกล่อมดาวนั่งเอิมือเตยขังเลยกลายด้วยเมียสวายเวียนแหละกล่อมสลับในกันไรน่ะบ่าปีเด็กกอดกันเลยมือเนื้อบ่าขางช่วยขางสนามคือมืออย่างดูจัดตุ๊กตาบรรทายมันเมียนคลายสวายเนื้อแหละนุ่งเตะกล่อมมาเตี้ยกล่อมมาเตี้ยกับมิงซานกับบานดาวโจตะกล่อมดาวบ่าดาวโจตะกล่อมดาวนั้นบ่มรองมือไหนกัมปูกัมปูในสวายกลายโลเป็นเมียนเลยบ่าปัญตาอภัยดากูอ้อยเพียบเอาลูกเนี่ยต้องออกเนี้ยเนี่ยมึงซานไปได้กระโดดเล็กมือเตลือกัมปูสวายบ่าก็บานเคยบ่าก็บานเคยเนาะปัดมือเตลือนะโดยเฉพาะเนรีบ่าเนรีมันเนี่ยสอบเรียงเว้ยบ่าคือเนรีมันเนี่ยสอบเรียงเว้ยคือเนาะกุ้ยนึ่งภายในคังเลยบ่าก็บ่ายกัมปูโลบ่ากุ้ยนึ่งเลยเมย์ภายในคังเลยบ่ายกัมปูโลปัญตาเอาไว้ได้กอดมือนี่เนี่ยต้องออกขี้คือกอดมืออัดปานคือมุกตีบ่ากอดมือเนี่ยเนี่ยมือตีกราวเยอะนะบ่ากอดกระเล็กมือตั้งคือกอดมือตีกราวบ่ามือปีกเราเนี่ยคือเคยแต่รูปบ่ารูปในรีนุกจมูกหยักสับบ่าสับแถวเวงนะสับแถวเวงมินแซนกรอนตะเคินตรงนี้กอดกองอดหมอดไหนบ่ากอดกองมันหมอดเต้หันกอดกอบานดาบ่าดาเทวดูชิมันเคยดาวขนมจัดนั่งคือบ่าเมียรอนทาเพยบ่ามินแซนก็ปรับทาเป็นนั่นคืออารมณ์บกวนนั่นคือเพย์เมนเทนเนี่ยทั้งหมดนี้บ่ากอดกับบานดาบ่าดาทุ่ยโดยจิมันเคยรู้กับบังฮู้บ่าทุ่ยดาบังฮู้ตึ้งกันไรมวยบกวนบ่าสายให้กอดก่อบ่ามันมอดได้กอดกับบานดาตึ้งกันไรลานเอาอย่างดาตะมือตักตะเลยบกเล็ดจังทุ่ยตึ้งกอดตลอดหน่อยไอ้กอดกับบานปรับขมุยรบกอดแต่แน่ออกนี่ช่วยแบบไปเฮ้ยพ่อไงอีเตอร์เตะตะไนบ้านฉันขมุยรบกอดเราเปย์แบบบ้านลือเนี่ยมีก่อนในเย็นเนี่ยขมุยรบกอดนั่งกอบานบ้านแบสไฟบังเฮ้ยบ้านแบสไฟบังเฮ้ยให้เนี่ยมีแสงกอดก็ตลอดเตะเตะไปบ้านกอดก็จิมโตตลอดเตะเตะไปบ่าไอ้คราวเปิ้ลได้แบสวายยังรู้จรอดเอาหายประมาณថ្ងៃក្រោយមកទៅគាត់និយាយរឿងរ៉ាវនេះប្រាប់ទៅការក្មួយក្មួយរបស់គាត់ថាគាត់បានឃើញបាទនារីម្នាក់ហ្នឹងគឺអង្គុយនៅមេឃស្វាយនៅក្បែរកំពូលហ្នឹងបាទធ្វើឲ្យគាត់ហ្នឹងមានអារម្មណ៍ថាខ្លាចហើយគាត់ក៏បាទ
เล่นไปสบายดังบ่าเรื่องราวนี้คือจีเรื่องราวได้เนี่ยมิงซานกว่าบานใจรำเรงในการขยมเราเรื่องราวนี้คือการแล้วแล้วแคดกันได้บ่าจีจงกร้อยบ่าขยมส่งออกคนของได้ตลอดเนี่ยมิงซานแต่บานใจรำเรงในเรื่องราวมูลนี้ในการขยมทำไปถือการใจรำเรงต่อจากการปกหมายบอกเอาองค์ผู้มิงกระโดดจีมัดแพ้ตกจีการคุ้มซานกระโดดจีแต่โยดังของได้บ้างขอบคุณจ้าเนี่ยต้องออกนี้จูบเรียนในวิดีโอบรรทัดในวิดีโอเทียบชิมวยหนึ่งอัดเลยโดยจะสั่งเรื่องทำไมจะออกนี้บ้างขอบคุณ